వంగర మండలం కొత్తవలస సచివాలయం రైతు భరోసా కేంద్రాలు ధ్వంసం చేయడం అమానుషమని ఎంపీపీ ఉత్తరావెల్లి సురేష్ ముఖర్జీ అన్నారు. గ్రామ సచివాలయ రైతు భరోసా కేంద్రాలను ఆయన పరిశీలించారు. బాధ్యులైన వారిపై చర్యలు తీసుకోవాలని పోలీసులకు ఫోన్లో సంప్రదించి మాట్లాడారు. ప్రభుత్వ ఆస్తుల ధ్వంసం చేసిన వారిపై కఠిన చర్యలు తీసుకోవాలని కోరారు. వీరితో పాటు వైఎస్ఆర్సీపీ నాయకులు ఉన్నారు. ఇక రేపు సాయంత్రం తిరుమల శ్రీవారి బ్రహ్మోత్సవాలను ప్రారంభించనున్నట్లు టీటీడీ చైర్మన్ వైవి సుబ్బారెడ్డి చెప్పారు. కరోనా వల్ల ఏకాంతంగా బ్రహ్మోత్సవాలను నిర్వహిస్తున్నామని, ఈ నెల 11న స్వామివారికి ప్రభుత్వం తరఫున సీఎం జగన్ పట్టు వస్త్రాలు సమర్పిస్తారని చెప్పారు. పర్యటనలో భాగంగా అలిపిరి నడక మార్గం, తిరుమలలో కొత్త బూందీపోటు, ఎస్వీబీసీ కన్నడ, హిందీ ఛానళ్లను జగన్ ప్రారంభిస్తారని సుబ్బారెడ్డి తెలిపారు. మరోవైపు సీఎం జగన్ విజయసాయిరెడ్డి బెయిల్ రద్దు చేయాలన్న పిటిషన్లను హైకోర్టు రిజిస్ట్రీ వెనక్కి ఇచ్చింది. సాంకేతిక కారణాలతో ఎంపీ రఘురామకృష్ణంరాజు పిటిషన్లను వెనక్కి పంపింది. టీటీడీ బోర్డులో సభ్యులను నియమిస్తూ ఏపీ ప్రభుత్వం జారీ చేసిన జీవోపై హైకోర్టు విచారణ జరిపింది. బోర్డు నియమించిన సభ్యుల్లో 14 మందిపై నేరారోపణలు ఉన్నాయని, రాజకీయ నేపథ్యం ఉన్న 4గురిని సభ్యులుగా నియమించారని పిటిషనర్ అయిన బీజేపీ నేత భానుప్రకాష్ రెడ్డి కోర్టుకు చెప్పారు. దీంతో పిటిషనర్ విజ్ఞప్తి మేరకు 18 మంది సభ్యులకు నోటీసులు ఇచ్చిన కోర్టు తదుపరి విచారణను దసరా సెలవుల తర్వాత చేపట్టనుంది. ఇక పశ్చిమ గోదావరి జిల్లా తాడేపల్లిగూడెం నియోజకవర్గ టీడీపీ నేతలతో చంద్రబాబు మాట్లాడారు. వైసీపీ ప్రభుత్వాన్ని గద్దెదించి రాష్ట్రాన్ని రిపేర్ చేయాల్సిన సమయం వచ్చిందన్నారు. ప్రజలు కష్టాల్లో ఉంటే తాడేపల్లి ప్యాలెస్ నుంచి సీఎం బయటకు రావడం లేదు. రాష్ట్రంలో ఎక్కడ చూసినా విధ్వంసం, రాక్షస పాలన కొనసాగుతోంది. అభివృద్ధి లేదు. ప్రభుత్వాన్ని ప్రశ్నిస్తుంటే అక్రమ కేసులతో బెదిరింపులకు పాల్పడుతున్నారు అని ఆయన అన్నారు. మరోవైపు 2 రోజుల క్రితం 7 గంటల పాటు సోషల్ మీడియా దిగ్గజాలైన ఎఫ్బీ, వాట్సాప్, ఇన్స్టాగ్రామ్ సేవలు నిలిచిపోవడంతో ప్రత్యామ్నాయ ప్లాట్ఫామ్ల వంట పండింది. వాట్సాప్ పనిచేయకపోవడంతో కొత్తగా 7 కోట్ల మంది యూజర్లు వచ్చినట్లు టెలిగ్రామ్ వెల్లడించింది. టెలిగ్రామ్ చరిత్రలో ఇంతమంది యూజర్లు రావడం ఇదే తొలిసారని తెలిపింది. ఇక ఫోటో మెసేజింగ్ యాప్ స్నాప్చాట్ వినియోగం 23%, సిగ్నల్ యాప్ వినియోగం 15% పెరిగింది. ఇదిలా ఉండగా 2013లో సరిగ్గా ఇదే రోజున టీమిండియా లెజెండ్ సచిన్ టెండూల్కర్, రాహుల్ ద్రావిడ్ చివరి టీ20 మ్యాచ్లు ఆడారు. ఛాంపియన్స్ లీగ్ ఫైనల్లో ముంబై ఇండియన్స్ తరపున సచిన్, రాజస్థాన్ రాయల్స్ తరపున రాహుల్ ద్రావిడ్ పోటీ పడ్డారు. ఇక ఈ మ్యాచ్ తో ఇద్దరు లెజెండ్స్ పొట్టి క్రికెట్ కు టాటా చెప్పేశారు. ఫైనల్లో ఎంఐ రాజస్థాన్ పై 33 పరుగులతో గెలిచి ఛాంపియన్ గా నిలిచింది. ఇక మూవీ ఆర్టిస్ట్ అసోసియేషన్ ఎన్నికలు రసవత్తరంగా మారాయి. ప్రకాష్ రాజ్ ప్యానెల్ కు మద్దతిచ్చిన నటుడు నాగబాబు కొందరు ఓటుకు 10,000 రూపాయలు ఇస్తున్నారు. సినిమాకు ₹1 కోటి తీసుకునే దమ్మున్న నటుడు ప్రకాష్ రాజ్ అంత మొత్తం వదులుకుని మా కోసం పనిచేయడానికి వచ్చారు. నటుడిగా ఉత్తమ స్థాయిలో ఉన్న ప్రకాష్ రాజ్ ను అంతా ఒప్పుకోవాలి. ఆయన ఉంటేనే మా బాగుపడుతుంది. విష్ణు గెలవాలని కొందరు కంగారు పడుతున్నారు అని అన్నారు.